다시 한번 큰 박수 부탁드립니다. 뮤지컬 맘마미아를 보는 것 같았어요. 예, 자리하십시오. 예, 자리해주세요, 선생님. 네. 앞에 계신 우리 여기 지도하시는 선생님 정말 그러니까요. 얼마나 고생이 많으실까 이런 생각을 했습니다. 예. 야, 아니 저는 다른 것보다 보면서 이 동작이 쉽지 않거든요. 그렇죠. 근데 어쩜 이렇게 척척하시나 했더니 선생님들보다 동작을 10배 크게 하는 지도 선생님이 계셨네요. 그러니까 요 앞에서 땀을 뻘뻘 흘리면서 해주셨는데. 탬버린 흔드시는데. 뮤지컬 맘마미아의 2배속 느린 버전으로 저희가 이걸 함께 했습니다. 예. 네. 그래서 재밌었어요. 2배속 진한 감정이 느껴지는 그렇습니다. 맘마미아였어요. 예.